శరణమయ్యప్ప స్వామి శరణం. మా గ్రామంలో వాతావరణం చూపిస్తూ చూడండి ఎట్లుంది ఇప్పుడు. వామ్మో స్వామి శరణమయ్యప్ప. నేను ట్రాక్టర్ మీద ఉన్నాను. అసలు చూడండి స్వామి ఎంత బీభత్సంగా నల్లగా పట్టిందో. మరి తుఫాను, మరి ఈరోజు వరకు వాను, అసలు చల్ల గాలి తోలుతుంది. ఇప్పుడు ఈ సమయంలో మాత్రం ఆరోగ్యానికి చాలా ఆహ్లాదకరంగా ఉంది, కానీ రైతులకు చాలా బాధగా ఉంటుంది. వామ్మో. మరి మీ కాడ ఎట్లుందో కామెంట్ చేయండి.